హాయ్ అండి, ఎలా ఉన్నారు? వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం చేసే రెసిపీ తోటకూర ఫ్రై చేస్తున్నానండి. తోటకూర పెసరపప్పు కలిపి ఫ్రై చేస్తున్నాను. అందుకోసం 4 కట్టల తోటకూరని తీసుకున్నానండి. కాడలతో సహా సన్నగా కట్ చేసుకున్నాను. ఇప్పుడు స్టవ్ ఆన్ చేసి ప్యాన్ పెట్టేశానండి. ప్యాన్ వేడెక్కిన తర్వాత ఇందులోకి ఆయిల్ వేస్తున్నాను. 2 స్పూన్ల ఆయిల్ వేస్తున్నానండి. ఆయిల్ వేడెక్కిన తర్వాత ఇందులోకి 1 స్పూన్ పచ్చిశనగపప్పు వేస్తున్నాను. అలాగే 1 స్పూన్ మినపప్పు, అలాగే 1 స్పూన్ జీలకర్ర ఆవాలు వేస్తున్నాను. అలాగే 2 పచ్చిమిర్చిని తుంచేసి వేసుకుంటున్నానండి. అలాగే కొద్దిగా కరివేపాకు. ఇవి కొద్దిగా వేగిన తర్వాత ఇందులోకి ఉల్లిపాయ ముక్కలు వేస్తున్నానండి. ఉల్లిపాయ ముక్కలు కొద్దిగా ఎక్కువ వేస్తే బాగుంటుందండి. అలాగే ఇందులోకి పసుపు వేస్తున్నానండి. అలాగే కొద్దిగా ఉప్పు వేస్తున్నానండి. ఉల్లిపాయలు త్వరగా మగ్గుతాయి. ఉల్లిపాయ ముక్కలు మగ్గిపోయాయి కదండి. ఇప్పుడు ఇందులోకి తోటకూరను శుభ్రంగా వాష్ చేసి వేసేసుకుంటున్నానండి. మొత్తం వేసేసుకున్నానండి. ఇప్పుడు ఒకసారి కలిపేసుకుందాం. మూత పెట్టేసి ఒక 2 నిమిషాలు మగ్గనిద్దామండి. తోటకూర మగ్గేలోపు 2 స్పూన్ల కొబ్బరి పొడి, కొన్ని వెల్లుల్లి రెబ్బలు, 1 స్పూన్ ధనియాల పొడి వేసి 3 ఒకసారి దంచేసుకుందామండి. ఇలా ఫ్రెష్గా మనం కర్రీ చేసేటప్పుడు ఇలా దంచి వేస్తే మంచి స్మెల్ వస్తుందండి. కర్రీకి ఎక్స్ట్రా టేస్ట్ వస్తుంది. ఇవి దంచేసుకుందాం. చూడండి, తోటకూర కొద్దిగా మగ్గింది. ఇందులోకి 20 మినిట్స్ 20 నిమిషాలు పెసరపప్పుని నానబెట్టుకున్నానండి. కొద్దిగా నానిపోయాయి. 1 కప్పు నానబెట్టిన పెసరపప్పు వేస్తున్నానండి. అలాగే టేస్ట్కి సరిపడా ఉప్పు వేస్తున్నాను. ఇందాక ఉల్లిపాయలు వేగేటప్పుడు కొద్దిగా వేసాం కదా, ఇప్పుడు కొద్దిగా తగ్గించి వేసుకుంటే సరిపోతుందండి. మొత్తం కలిపేసుకుందాం. మొత్తం కలిపేసిన తర్వాత ఒక 5 మినిట్స్ మూత పెట్టేద్దామండి. త్వరగా మగ్గిపోతుంది. మొత్తం మగ్గిపోయాయండి. పెసరపప్పు నానబెట్టి యాడ్ చేసినాం కదా, త్వరగానే మగ్గిపోయాయి. ఇప్పుడు మనం దంచుకున్న కొబ్బరి పొడి, కొబ్బరి, ధనియాలు, వెల్లుల్లి పొడి వేసేస్తున్నానండి. అలాగే కారం మనకి రుచికి సరిపడా కారం వేస్తున్నాను. నేను ఇక్కడ 1.5 స్పూన్ వేస్తున్నానండి. మీ కారానికి తగ్గట్టు వేసుకోవచ్చు. ఇంకా మొత్తం కలిపేసుకుందాం. తోటకూర ఫ్రై రెడీ అయిపోయిందండి. పెసరపప్పు తోటకూర ఫ్రై రెడీ అయిపోయింది. చాలా బాగుంటుందండి. రొట్టెకైనా చాలా బాగుంటుంది. జొన్న రొట్టెకి, రైస్ లెగ్ అయినా సైడ్ డిష్గా చాలా బాగుంటుందండి. సర్వ్ చేసేసుకుందాం. స్టవ్ ఆఫ్ చేస్తున్నాను. తోటకూర ఫ్రై హెల్త్కి చాలా మంచిదండి. తోటకూర పెసరపప్పు 2 హెల్త్కి చాలా మంచిది. మీరు కూడా తప్పకుండా ట్రై చేయండి ఫ్రెండ్స్. మీకు ఎలా వచ్చిందో నాకు కామెంట్ చేయండి. నా వీడియో నచ్చినట్లయితే నా ఛానల్ని సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. మీ ఫ్రెండ్స్కి, రిలేటివ్స్కి షేర్ చేయండి. బాయ్ అండి.